রিকভারির একটা সময় থাকে। আমারে পাঁচটা কাট দিছে, অনো, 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 ওদের নাভির উপরে। সো এগুলা হুকাইতে, রিপেয়ার অইতে সময় লাগে। আমরার আত্মীয় স্বজন কি ফ্যামিলি মেম্বারও যদি একজন মানষরে একটা কিডনি দিয়া, আপনার নিজর কিডনি দিয়া যদি আপনে বাঁচাইতা পারইন, করউক্কা। কেনে আমরা অইলাম রিসিপিয়েন্ট, আমরা কিন্তু নেওয়ার মালিক বেশি, কিন্তু আমরা বাঙালি কমিউনিটি এবং মুসলমান কমিউনিটি দেওয়ার দেই কম। প্রথমেও আমি শুক্রিয়া তান পক্ষ থাকি আদায় করতাম চাই, আপনারা পৃথিবীর অনেক দেশ থাকি আপনারা তান লাগি এবং তান ছেলে লাগি দোয়া করছইন, আপনারা শুক্রিয়া আদায় করি এবং আমরাও আপনারার লাগি সবসময় দোয়া করি আমরার সংগঠনর মাধ্যমে, যে আল্লায় আপনারারে সুস্থ রাখউক্কা, ভালা রাখউক্কা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আশা করাম দেশ বিদেশ থাকি ভাই বোন অকল যে যেখান থাকি আজকে আমরার এই ভিডিওটা আপনারা দেখরা, সব ভালা আছইন, দোয়া করি ভালা থাকতা। আলহামদুলিল্লাহ, আমিও ভালা আছি। আজকে আইছি আমার মায়ার বড় ভাই, ইডেন কেয়ার এবং মুসলিম বেরিয়াল ফান্ডর ফাউন্ডার, আমার অত্যন্ত মায়ার ভাই আবু মুমিন ভাইরে দেখার লাগিয়া। আপনারা জানইন, গত কয়দিন আগে আবু মুমিন ভাইয়ে তান 22 বছরর ছেলে ইব্রাহিমরে তান নিজর একটা কিডনি তাইন দিছইন। আপনারা সবে এই ভিডিওটাও দেখছইন, আপনারা দোয়া করছইন। লক্ষ লক্ষ কোটি কোটি ভাই বইনাইন অকলে দেশে বিদেশে ওয়ার্ল্ডর সব জাগা থাকিয়া আপনারা দোয়া করছইন, আপনারারে জাজাকাল্লাহ খাইরান, শুক্রিয়া। অনেকে মেসেজ দিছইন যে আবু মুমিন ভাইর এখনকুর অবস্থা কিতা, আপডেট দিবার লাগিয়া। তো আপনারারে কইছলাম আমি যে সময় তান ঘরো আইমু, ইনশাআল্লাহ তান লগে দেখা করমু, আপনারারে আপডেট দিমু। তো আজকে আইছি আমরা আবু মুমিন ভাইরে দেখার লাগিয়া, আর তান আপডেটটা তাইন নিজেও দিবা ইনশাআল্লাহ। আর আসসালামু আলাইকুম আবু ভাই। ওয়ালাইকুম সালাম। ভালা আছইন? আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। আপনার মেসেজটা দিবা, আপনার অবস্থা কিলাখান, ইব্রাহিমর অবস্থা কিলাখান, একটু কইবা আমরারে ইনশাআল্লাহ। জাজাকাল্লাহ খাইর। যারা দোয়া করছইন, আমরা সবে দোয়া করতাম, যারা অপ্রেসড, যারা নিডি, যারা বেমার, দরকার, যারা আমরার লাগি, আমার লাগি, আমার ছেলের লাগি দোয়া করছইন, জাজাকাল্লাহ খাইর। আলহামদুলিল্লাহ, আমার ছেলের প্রোগ্রেস ভালা, ভালা অর, আরও অইবো ইনশাআল্লাহ। এবার তুই রিস্কর মাঝে আছইন, কিতার লাগি kidney function, operation করবার আগে তাইনর কিডনি ফাংশন আছিল 400 পার্সেন্ট, অখন 165, আরও কমিয়া আইবো। সবর অ্যাভারেজ অইলো 100র নিচে থাকতো কিডনি ফাংশন। তার বডি অ্যাকসেপ্ট করে, আরও অ্যাকসেপ্ট করতো ইনশাআল্লাহ। আমার সাইডও আমার শরীর আর একটু সেকেন্ড আর থার্ড উইক খুব বাক্কা পেইনফুল আছিল। এবার তুই পেইনফুল, এক সময় শরীর ভালা অয়, এক সময় বেদনা করে। তো ডাক্তার অকলে তো এরা কইছে যে একটা অইবো, কিতার লাগি আমার মাইনাস 1 কিডনি, আর ইব্রাহিমর আগে কিডনি ফাংশন ভালা আছিল না, তো তার শরীর ভালা অর। আর আমার ইনশাআল্লাহ আর এক সপ্তাহ বাদে আশা কররাম, গতকাইল পার্কও গেছি, খুব ভালা লাগছে, কিন্তু হেরান অই গেছি সকাল সকাল। সো আলহামদুলিল্লাহ, আশা করি আমরা দুইজন সুস্থ অইতাম, ভালা অইতাম। আপনারা কন্টিনিউ দোয়া করবা। ডাক্তার অকলে তারা কর খুব পজিটিভ। আলহামদুলিল্লাহ। দেন কিডনি ম্যাচ অইছে, অপারেশন সাকসেসফুল অইছে, রিকভারির একটা সময় থাকে। আমারে পাঁচটা কাট দিছে, অনো, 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 ওদের নাভির উপরে। সো এগুলা হুকাইতে, রিপেয়ার অইতে সময় লাগে, অউ ওটার মাঝে পেইন। সো ইনশাআল্লাহ আপনারা কন্টিনিউ করবা দোয়া করবার লাগি, আমার লাগি, আমার ছেলের লাগি, এর বাদে আমার ফ্যামিলির লাগি, এর বাদে মুসলিম উম্মার লাগি। বহুত মানষর কষ্ট অর, আমরা দোয়া করতাম, সবসময় দোয়া করতাম, এবারে নিজর লাগিও দোয়া করতাম। যেন আল্লাহ, আমরা তো সব সময়, আমরা একটা হাদিস আছে, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কইছইন, "Five before five." পাঁচটা জিনিস তোমার কাছে আছে, একটা ওইগুলা অইবার আগে। আমরা সব ইয়াং, এবারে একদিন আমরা বুড়ো অইমু, বুড়ো অইবার আগে আমরা ভালা জিনিস করতাম। পয়সা আমরার এক সময় আছে, এক সময় থাকতো নায়, তো পয়সা থাকলে ভালা জিনিস করতাম আমরা। ভালা হেলথ, অউ যেন আমার হেলথ বালা থাকতে আমরা সবর এফেক্ট অইবো। ই হেলথগুলা নষ্ট অইবার আগে আমরা বালা জিনিস অকল করতাম। ইনো ওগুলা আপনারা 5 বিফোর 5 একটা হাদিস, ওগুলা দেখবা। আমরা মরবার আগে আমরা বালা জিনিস করতাম, মরিয়া হারলে আমরা কেউ বুঝইন বুড়া অইয়া হারলে করতাম। নো, এগুলা রং আন্ডারস্ট্যান্ডিং। সো ইনশাআল্লাহ, জাজাকাল্লাহ খায়ের, আপনারা দোয়া করছইন ইনশাআল্লাহ। আমরার লাগি আরও দোয়া করবা। আশা করি আমার প্ল্যান অইলো সামনের সপ্তাহ আস্তে আস্তে বার অইতাম। সো ইয়া, অইলো আমার মেসেজ। ওকে, আবু ভাই, আপনে কোন মেসেজটা দিবা? আমরার কমিউনিটির অনেক মানুষ কিন্তু স্পেশালি যেন কিডনি লইয়া অনেক ডায়ালিসিস কররা, অনেকে অনেক ডিফিকাল্টির মাঝে আছইন, অনেক প্রবলেমও আছইন ফ্যামিলির মাঝে। সো তারার উদ্দেশ্যে আপনে কোন মেসেজটা দিবা? আর আপনে লগে ও মেসেজটা আবার আমরারে যদি একটু কইন, আপনার নিজর কিডনিটা যেন আপনার নিজর ছেলেরে দিছইন, এখন তো আগে তো কইছলা দিমু, বাদে দিলাইছইন, এখন যেন আজকে বাক্কা কয়দিন ধরি দিছইন, how did you feel like? কিলাখান আপনে ফিল কররা আপনার নিজর একটা কিডনি আপনার নিজর ছেলেরে দিছইন? দুইটা question answer. Okay, you know, first of all, যারা ডায়ালিসিস অর, আমি তো হসপিটাল আছলাম, বহুত মানুষ হসপিটালো যাইরা আইরা ডায়ালিসিস করবার লাগি। ডায়ালিসিসে একটা জিনিস ইম্পর্টেন্ট অইলো, যারা ডায়ালিসিসও হামাইন, এরার and stages of লাইফও আরও কুইকেন অই যায়, কুইকেন অই যায়। মানে তারার লাইফ এক্সপেক্টেন্সিজ একটা, এগুলা আরও কমিয়া অয়। কেনলাগি যে কিডনি যে কাম করতো আছিল, মেশিনে করের। তো এটার মাঝে সপ্তাহ যদি 7 দিন, 7 দিনর মাঝে 3 দিন যাওয়া লাগে হসপিটালো ডায়ালিসিস। তো আমি সবরে কই, কিডনি যেগুলা নষ্ট করে কিডনিরে, ধরউক্কা আমি কই হেলথি লিভিং, ভাত খাওয়া কমানি, প্রোটিন ইনক্রিজ করা, এক্সারসাইজ করা, এগুলা আমি যেগা দেখরাম যে আপনার ডায়াবেটিস তো অইয়া আরও কত জিনিস অইয়া এর বাদে ডায়ালিসিসও যায়, এটা আমরা প্রিভেন্ট করতে পারি। আমি সবরে এনকারেজ করি 10,000 স্টেপস এ ডে, বেশি সময় লাগে না। খানি খাইতে সময় লেটে খাইতাম না, ভাত কমাইয়া খাইতাম, চিকেন, ভেজিটেবল এগুলা খাইতাম, এবারে ঘুমাইতাম। এগুলা এক্সারসাইজ করলে শরীররে যদি ঠিক করিলাই, ডায়ালিসিস যাওয়া যায় না। আর বহুত মানুষ আছইন কিডনি দরকার, ফ্যামিলি মানুষ বাড়ছাই আমরা যেন ইস, আর কেউ যদি ডোনেশন দিলাইন, আমরা ডোনেশন খালি চাই পাইতাম সবতার লাগি, আমরা ফ্যামিলির মাঝে দেখি না এখানে। আমি যেভাবে দিছি, আমার ছেলে ফাংশন অইবো। আমি যদি অঙ্কু বাড়ছাইতাম, আমার ছেলেরে আর একজনে ডোনেশন দিতা। আর কেউ কেউ আছইন যেন একটা ইসলামিক নায়, অ্যাকচুয়ালি একটা ইসলামিক। বহুত উলামা অকলরে জিকা করছি, তারা এনকারেজ করছইন যেন একটা করো, এর বাদে আরও জিনিস অকল করো, এক্সারসাইজ করো, রুকিয়া করো, ইউনো, এগুলা আমরা খালি এক মুখা, আমরা হোলিস্টিক চিন্তা করবার দরকার। আমরা কমিউনিটিরে, আমি যে সময় হসপিটাল আছলাম, বহুত মানুষ আমরা কমিউনিটির দেখছি সাফারিং কররা। এর লাগি আমি যদি একটা 5 বিফোর 5, শরীর বালা থাকতে আপনারা ইবাদত করউক্কা, চ্যারিটি দেউক্কা, বালা কাম করউক্কা। কেনলাগি একদিন অইবো যেন আপনার শরীর, আপনে বেমার পড়বা। একদিন আমরা হায়াত আছে, এবার আমরার মউত অইবো, আমরা মারা যাইমু। মরবার আগে আমরা বালা কাম করতাম। ওটা অইলো তো মেইন জিনিস। হক হালাল ভাবে, হালাল ভাবে রুজি, একজনর লগে খারাপ ভাবে মাততাম না, বালা ভাবে মাততাম, ব্যাকবাইটিং করতাম না, স্ল্যান্ডারিং করতাম না, গরিব অকলরে সাহায্য করতাম। জাজাকাল্লাহ খাইর। ভাই বইন অকল, আবু ভাই যে জিনিসটা কইছইন, আমরা শরীর সুস্থ থাকতে, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন কিতা, একটা হাদিস অইলো গি, আপনার যদি শরীর সুস্থ থাকে আর আপনে যদি নেক আমল করইন, এবাদত বন্দেগি করইন, পাঁচ ওয়াক্ত নামাজ মসজিদো গিয়া পড়ইন, চ্যারিটির কামর মাঝে থাকইন, আর আপনে যদি বুড়া অই যাইন আর আপনে যদি এগুলা করতা পারইন না, মসজিদো যাইতা পারইন না নামাজো, চ্যারিটির কাম করতা পারইন না, কুনু অ্যাক্টিভিটিস করতা পারইন না, এর বাদেও আপনে পুরা সওয়াব পাইবা। তার কারণ আপনে জোয়ান থাকতে আপনে করছিলা। আর মনো রাখইন যেন জোয়ানর লগি ঘুম আর বুড়া মানুষর লগি এবাদত। কারণ জোয়ানে একজনে চাইলে বাদ কাম একটা গিয়া করতা পারবা, কিন্তু অনেক মুরব্বি অকলে গিয়া করতা পারতা নায়। আপনার সুযোগ যদি থাকে, পাঁচ ওয়াক্ত নামাজ মসজিদো গিয়া পড়তা, প্লিজ পড়বা। গত কয়দিন আগে আপনারা জানইন মুসলিম বেরিয়াল থাকিয়া আমি চ্যানেলে সেই দিনকু লাইভও কইছি, 26 বছরর একজন ভাইরে আমরা সংগঠনে নিজে নিয়া আমরা কয়বরো থইছে তানরে, মাত্র 26 বছর বয়স। ইব্রাহিম আবু ভাইর যে ফুয়া, মাত্র 22 বছর, আমার ভাতিজাটা, সুবহানাল্লাহ, 22 বছরর ছেলে, দুইওটা কিডনি নষ্ট। চিন্তা করি দেখরানি, আপনে আমি, আমার বয়স প্রায় 40 অইগেছে। আল্লাহু আকবার, আলহামদুলিল্লাহ, আল্লায় যে নিয়ামত দিছইন, অউকা নিয়ামতর শুকরিয়া আদায় করি। আমি আজকে যে সময় আওয়াত আছলাম, আমরা কয়েকজন ভাই, আবু ভাইর ফ্রেন্ড আহাদ ভাই সহ আমরা যে সময় গাড়ি দিয়া আওয়াত আছলাম, আহাদ ভাই কওয়াত আছলা, তান একজন ফ্রেন্ডর চকুর মাঝে যে কালা ফুতি যেটা আমরা দেখি, ইটা তান একটা থুড়া মানে খারাপ অইযার। ইন্ডিয়া থাকি গ্লাস বানাইয়া তানরে অউ দেশো আনছইন, বিকজ ইটা দরকার তান লাগছে। চিন্তা করি দেখউক্কা, এই চকুর নিয়ামতর শুকরিয়া আপনে আমি আদায় কররাম নি? আতর নিয়ামত, মাতর নিয়ামত, অউদিন আপনারা কান দি হুনরা ই ভিডিওটা, কানর নিয়ামতর শুকরিয়া আদায় করছইন নি? আমরা অনেক জিনিস যেনে খাই, খাওয়ার বাদে যেনে হজম অয়, ইটা নিয়ামতর শুকরিয়া কুনুদিন আদায় করছি? খাওয়ার বাদে শেষ নায়, টয়লেটো যেনে যাই, নিয়ামতর শুকরিয়া আদায় করছি? যারা টয়লেটো যাবার বাদে টয়লেট অয় না, শক্ত টয়লেট অয়, তারারে জিকাইন জানু টয়লেট না অওয়ার কষ্ট কারে কয়। আর যারার বেশি অইযায় দাস্ত, তারারে জিকাইন জানু, বুলে দাস্ত যে সময় বেশি অইযায়, কি অবস্থা অয়? তো বেশিও যদি অইযায় প্রবলেম, আর আবার যদি নাও অয় প্রবলেম। তো এরলাগি যে অবস্থায় আছি আমরা, অউকা আমরা আল্লার শুকরিয়া আদায় করি। আল্লার নিয়ামতর শুকরিয়া যত বেশি আদায় করবা, আল্লায় নিয়ামতরে আরো বাড়াইয়া দিবা। আসসালামু আলাইকুম, আমার প্রিয় ভাই বইন, আপনারা অবশ্যই দেখতা পাররা ভাই আমিরুলর সাথে আমি আইছি, আমরা আবু মুইনরে দেখাত। আলহামদুলিল্লাহ, অনেক দিন অইযার, সপ্তাহ 2 সপ্তাহর উপরে, এমনে ফোনে 3 সপ্তাহ অইযার, দেখা অইছে না। হাসপাতাল গিয়া দেখলাম, আর একদিন মনে হয় হসপিটাল থাকি আওয়ার পথে দেখা অইছে। আপনারা প্রথমও আমি শুকরিয়া তান পক্ষ থাকি আদায় করতাম চাই। আপনারা পৃথিবীর অনেক দেশ থাকি আপনারা তান লাগি এবং তান ছেলে লাগি দোয়া করছইন, আপনারা শুকরিয়া আদায় করি এবং আমরাও আপনারার লাগি সবসময় দোয়া করি আমরা সংগঠনর মাধ্যমে, যে আল্লায় আপনারারে সুস্থ রাখউক্কা, ভালা রাখউক্কা। আর আইজ মানে স্বয়ং আইয়া তানরে দেখায় খুব ভালা লাগের, আনন্দ লাগের, যেহেতু বাল্য সময়র বন্ধু এগুলা। আর ফাই ফুর্তি করলাম, নিজরও মনো একটু ভালা লাগের। তো আবু মুইনর গেছ থাকি তো হুনলা আপনারা, তাইন এখনো পুরা সুস্থ অইতে অনেক দিন লাগবো। আর খাস করি আপনারার গেছে সব সময় আমরা চাই যে আপনারা দোয়া করতা আমরা সবর লাগি। আর আমার ছোট একটা মেসেজ, দেখউক্কা, আমরার নিজর বাঙালি কমিউনিটির মাঝে একটু বেশিও এখন দেখা যার আমরার কিডনির প্রবলেম, লিভারর প্রবলেম, ডায়াবেটিস খুব বেশি, হার্ট অ্যাটাকর রুগী বেশি। দেখউক্কা, আমরা অনেক জিনিস আমরা ডরাই, আমরা শুধু ডরানির কিচ্ছু নাই। আমরার আত্মীয় স্বজন কি ফ্যামিলি মেম্বারও যদি একজন মানষরে একটা কিডনি দিয়া, আপনার নিজর কিডনি দিয়া যদি আপনে বাঁচাইতা পারইন, করউক্কা। কেনে আমরা অইলাম রিসিপিয়েন্ট, আমরা কিন্তু নেওয়ার মালিক বেশি, কিন্তু আমরা বাঙালি কমিউনিটি এবং মুসলমান কমিউনিটি দেওয়ার দেই কম। আর আবু মুইনর মুখ থাকি আপনারা অবশ্যই শুনছইন যে আলিম উলামায়ও কইরা ইটা জায়েজ আছে, ইটা নাজায়েজ কিচ্ছু নাই। তো আশা রাখি আপনারা সবসময় আমরারেও আপনারার দোয়ার মাধ্যমে রাখবা, আর আমরাও আপনারার লাগি সবসময় দোয়া করমু। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমার একটা লাস্ট মেসেজ, আমরা যে ফায়দা পাইরাম এনএইচএস থাকায়, একটা ইনক্রেডিবল। এনএইচএসর লাখান ই সংস্থা, সংগঠন, ইনস্টিটিউশন খুব কম দেশো আছে। মানুষ যেটা দেশো নাই, মানুষ রাস্তার মাঝে পড়িয়া মারা যাইরা, ই সার্ভিসটা পাইরা না। এরলাগি আমরা সব সময়, আমরা এখন জিনিস যে সময় পাইলাই, আমরা ফাউরিলাই, একটা কত কষ্ট করিয়া যেন একটা এস্টাবলিশ করা অইছে। আমরা হসপিটালে আমরার অপারেশন করছে, ট্রান্সপ্লান্ট করছে, কেয়ার করছে, এর বাদে খানিও তারা দিছে। All types of হালাল অপশন আছে, খালি বিরিয়ানি নাই। হালাল অপশন অন্য শেফেস পায়, আমি খাইলাম, হালাল শেফেস পায়, আলহামদুলিল্লাহ। এখো জিনিস আছে স্পাইসি, এখো জিনিস আছে নন স্পাইসি। এর লাগি যারা আমরা সব সময় দরিয়া রাখতাম যে একটা বালা জিনিস, আর একটা বালা জিনিস ই দেশো ইউকে অইলো national health service. আমরা চাইতাম এগুলা অন্য অন্য জাগাত অইতো, আমরার দেশেও অইতো। সো গরিব অকলে গিয়া এক্সপ্লয়েট করা অয় না। যারা গরিব এরা গিয়া হোপ থাকে, এরা কোনো একটা হোপ নাই। ধরুকা আমরার, আমার ছেলের বেমার, আমরার একটা হোপ আছে, যেন আমরার এনএইচএস আছে। যদি এই হোপটা থাকতো না, কিতা অইলো অনে? চিন্তা করুকা। এনএইচএসরে আমরা একটু টাইম, আমরা পলিটিশিয়ান অকলে যে সময় অ্যান্টি এনএইচএস এগুলা করা অয়, প্রাইভেটাইজ করা অয়, আমরা এটা স্টপ চেষ্টা করতাম। জাজাকাল্লাহ খাইর। আবু ভাই যে মেসেজটা দুইবার আপনারে কইছইন, যে না আপনার শরীর সুস্থ থাকা অবস্থায় অসুস্থ অইবার আগে এই সুস্থতার নিয়ামতটারে শুকরিয়া আদায় করুকা। আল্লায় আমরা যেরা অসুস্থ আছইন, সকলরে আল্লায় সুস্থতা দান করুকা। যেরার যত প্রবলেম আছে, ডিফিকাল্টি আছে, অসুবিধা আছে, আল্লার গেছে দোয়া করি, আল্লায় সবর অসুবিধার আল্লায় দূর করি দেউকা। যেরা আবু মুমিন ভাই, আহাদ ভাই সহ আমরার Eden care 13 reverse ট্রাস্টর লাগি দোয়া করইন সব সময়। আরও যত চ্যারিটি সংগঠন আছইন, যেরা যেভাবে যত বালা কাম করে, আল্লায় যেন প্রত্যেকর বালা কামরে কবুল করইন, প্রত্যেকরে ইটার লাগি যেন জাযা দেইন ফিদ দুনিয়া ওয়াল আখিরা। আর প্লিজ, যে সময় যে কাম করবা, জিকিরটা মনো রাখবা। জিকির পড়তে অইলে অজু করা লাগে না, কুনানো জায়নামাজো বওয়া লাগে না, তসবি লাগে না, আপনে জবানে পড়তা পারবা, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। যে মানুষে এই তসবি অকল পড়ইন, আসমানর নিচে জমিনর উপরে যত খালি জাগা আছে, আল্লায় নেকি দি ভইরা দেইন, আর জান্নাতো একটা করি গাছ লাগানি অয়। আল্লাহু আকবার। যে রাস্তা মুখে আপনে ফরি ফরি যাইবা, ড্রাইভিং কররা, ঘরো কাম কররা, যে কুনু শপিংও যাইরা, মসজিদো যাইরা, ঘরো আইরা, কামো যাইরা, এই তসবি যেনে পড়বা, এই রাস্তায়, এই গাছে, এই সব কিছু আপনার লাগি কিয়ামতর দিন সাক্ষী দিব, যেনে আপনে জিকির পড়ছইন, আর ফেরেশতা অকলে আপনার আমলর মাঝে লেখতে থাকবা। তাই আউকা আমরা বেশি বেশি করি আল্লার গেছে আল্লার নিয়ামতর শুকরিয়া আদায় করি, জিকির ইস্তেগফার বেশি বেশি করি। আল্লায় আমরারে করার তৌফিক দেউকা। মাতে কথায় ভুল অইলে মাফ করি দিবা। এগেইন আমি কইরাম আহাদ ভাই সহ আরও যেরা আজকে আমরার যে ভাইয়াইন অকল ইকানো আপনারা দেখরা, আমরা সকল আইছি আবু ভাইরে দেখতাম। অনেকে আপনারা হয়তো আরও আবু ভাইর ফ্রেন্ড বন্ধু অনেকে কইতা পারইন, ফ্যামিলি আত্মীয় স্বজন কইতা পারইন যে আবু ভাইরে আমরা আইয়া দেখছি, আপনারা দেখতা পারছইন না। আইয়া দেখবা অবশ্যই, কিছু একটু রেস্ট্রিকশন আছে, আমরা অনেক জিনিস মানিয়া চলরাম। দেখউকা আমরা কিন্তু ইকানো আবু ভাইর লগে আমরা অনেক ডিস্টেন্স আমরা মেনটেন কররাম, বিকজ এখনো তাইন সুস্থতা পুরামতো অইছইন না। আবু ভাই দেখউকা, তাইন অইলা গি Eden care Muslim burial একজনর ফাউন্ডার, সুবহানাল্লাহ। কিন্তু এখনকু তাইন চাইলেও কিন্তু এই জাগাত তান এই সংগঠনো গিয়া তাইন বালা কাম করতা পাররা না। কেনে? বিকজ তাইন অসুস্থ, ঘরো এখনকু থাকা লাগের, রেস্টো থাকা লাগের। তে আপনে আমি যখন এখনো সুস্থ আছি, আউকা আমরা এই সুস্থতারে কামো লাগাই, বালা কাম করি। জাযাকাল্লাহ খাইরান। আসসালামু আলাইকুম।